이따 만나요, 막내상 친구. 친구들 안녕, 케바 장난감 친구들. 사실 오늘은 강할아버지 댁에서 마시멜로를 구워 먹을 거예요. 이걸 할 거예요. 근데 여기 하면 머시멜로라고 적혀있는지 알아요, 친구들? 몰라요. 왜냐면 그냥 마시멜로인데 그냥 머시멜로라고 한 거예요. 잘못 쓴 걸 수도 있어요. 우리 이제 어디로 가면 돼요? 이제 막내 촬영 친구한테 촬영 계속 해달라고 하면서 아까도 잘했으니까 할 수 있을 거예요, 막내 참 친구. 화이팅! 네. 여기로 갈 거예요. 짠 것처럼 이렇게 나무가 있죠? 바로 마이크 찼어요. 여기에서 태울 거군요. 네, 맞아요. 여기에서 한대요, 친구들. 네. 참나무인데요. 막내 참 친구 근데 아까 그림 그릴 때 엄청 잘 찍었어요. 맞아요. 지금도 화이팅해요. 아까도 잘했으니까 잘할 수 있을 거야. 화이팅! 네. 한번 가보세요. 네. 큰 거 하나 주세요. 네, 거기다 주세요. 저가 도우고 있어요, 친구들. 네. 막내 참 친구들. 저 하는 걸 보쇼. 공간을 둬서 쌀 거예요. 또 주세요. 네, 좋아요. 좋아요, 구독, 알림. 예스. 핫캐핑을 불러야겠는데. 핫캐핑 나와줘. 우와, 나오네. 이렇게 하나 봐, 친구들. 네. 우와, 친구들 이거 봐. 친구들 저가 6살 때 발이 시려웠고 발이 시려워 이거 했거든요. 맞죠, 막내 참 친구? 네. 잠깐만요, 친구들. 막내 촬영 친구랑 솔잎을 주워오세요. 여기 많이 있어요. 이런 것들 주우면 돼요. 이렇게. 이런 것들이요? 이런 것들 주면 된대요. 많이 해야 된대. 다시 가요. 다시 가요. 여기 이제 얘도 청룡이가 녹고 있어. 친구들 한번 찍어보시죠. 저기 원래 청룡이었는 눈사람 청룡이었는데 녹고 있고 저거 맞네. 여기 있어요. 완전 조그매졌어요. 저는 말고 청룡이가 없어지면 안 돼요. 청룡아 잘 가. 얘가 소나무예요. 네, 그래서 요 밑에 보면은 많이 있어요. 네 이렇게 길게 생긴 길고 얇은 애들이 다 솔잎이에요. 이런 애들이네. 맞아요. 잘 찍혔죠? 네. 이런 애들. 얘들 가져가면 될 것 같아요. 가라. 갈게요. 여기 위에다 뿌려보세요. 그냥 뿌리면 되는 거죠? 네. 그냥 뿌리구나. 아, 그냥 이렇게 해놓은 거예요. 네. 더 보여줘요. 가져와요? 보여줘. 더 가져와요? 네. 더 가져오래요, 친구들. 가요, 다른 친구. 별이 엄청 많죠? 찍어요. 별이 엄청 많아요. 친구들 별이 엄청 많아요. 내려. 친구들 별이 엄청 많아요. 이제 다시 줘. 짠! 이것도 주웠어. 잘했어요. 여 밑에가 많아요. 맞아요. 여기 소나무가 있어서. 이 소나무 밑에 많아요, 친구들. 일단 가요. 그리고 이거 봐요. 우와. 이것도 있어. 이 안에다 넣을게요. 플레이해요? 네. 이렇게 붙여서 여기 밑에다 살짝 대고 있어봐요. 네. 저도 붙일게요. 네. 저요. 조심해. 많아요. 응, 제가 조심히. 장갑 낀 눈으로 여기다 이렇게 대고 있어요. 여기다가 그렇죠. 됐어요. 됐어요. 됐어요? 네, 됐다. 됐어요. 이제 어디에 나? 이렇게 넣는 거예요. 아니 자다 쉬어하는 거 아니에요? 왜요? 원래 이렇게 밤에 불장난하면 자다 오줌 싸는데요? 여기 한 개는 참 친구 알래요? 여기 있어요. 더 있군요. 네. 고마워요. 여기 들, 아이, 다 됐어요. 거기 안에다 깊숙이 드세요. 쭉 된 다음에 슉. 아우. 이거 더 가져올게요.
그럴 것 같아. 여기 뭐죠? 그것도 맞아요. 오 마이 갓. 여기다가 올려주세요, 위에다. 왜요? 아니, 던지지 말고. 이렇게. 싫어요. 이렇게. 이렇게. 됐어요? 다시 갔다 올게요. 안녕히 계세요. 더 주워줘요. 네. 이제 이거 넣으면 되는 건가? 아니. 불이 붙어요. 기다려. 계속 이거 다시 계속 하고 있어요. 이제 이 정도만 할게요. 네. 계속 찍어요. 알겠죠? 네. 다시